బీహార్లోని కకాడియా జిల్లాలో విషాదం జరిగింది. ట్రక్కు ఆటో ఢీకొన్న ప్రమాదంలో 2 నెలల చిన్నారి సహా 7 దుర్మరణం పాలయ్యారు. మరో 4 తీవ్రంగా గాయపడగా ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు. ఆటోలో ప్రయాణిస్తున్న వారంతా ప్రాణాలు కోల్పోయినట్లు పోలీసులు వెల్లడించారు. ఈ ఘటనపై బీహార్ సీఎం సామ్రాట్ చౌదరి తీవ్ర దిగ్భ్రాంతిని వ్యక్తం చేశారు. మృతులు కుటుంబానికి 4 లక్షల చొప్పున పరిహారం ప్రకటించడంతో పాటు క్షతగాత్రులకు అత్యుత్తమ వైద్యం అందించాలని అధికారులకు ఆదేశించారు.